어? 뭔가 입질이 있었는데. 아, 빠졌습니다. 아, 다시. 이거 뭐 작은 고기가 봅니다. 작다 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 작다. 어쨌든 좀 전에 입질이 있었던 곳으로 다시 한번 도전해 보겠습니다. 가보자. 좀 전에 볼락 나오던 곳이 뜸해서 또 포인트를 또 이동해 봤습니다. 자, 여기 또 평균 수심 한 39m에 약 한 33m가 탑인 5초에 와봤습니다. 5초에 좀 전에 입질이 뭔가 있었는데요, 뭐 제대로 후킹이 안 된 걸로 봐서 좀 작은 사이즈의 우럭이 아닐까. 네, 거의 뭐 한 30이 안 되는 그런 우럭 사이즈가 아닐까 싶습니다. 다시 한번 채비를 내려서 들이대 보겠습니다. 자, 33m 나오고요. 지금 5초 위에 있습니다. 채비가 천천히 내려가고 있습니다. 지금 30m 네 됐습니다. 31m에 한번 정지시켜서 고폐질을 업다운을 한번 해보도록 하겠습니다. 자, 작은 애들 있으면 큰 녀석도 있겠죠. 큰 우럭이 덤벼 들었으면 좋겠습니다. 조용한데. 뭔가 짧은 입질이 있었는데 후킹이 안 되네. 네, 히트다 히트. 얼마만에 히트인가. 자, 보자. 자, 어떤 녀석인지 보자. 15m 아직 남고. 자, 힘을 좀 쓰는 걸 봐서 참우럭이 아닐까? 네, 참우럭이 아닐까. 사이즈는 한 4자 40cm 정도 되지 않을까. 자, 모습을 보일 때가 됐는데. 네, 역시 참으로 사이즈 좋은 참으로 맛 좋은 참으로 사자 잡았다. 얼마나 참으로를 보는 거냐.
자, 참으로 4자